오라버니, 이게 진짜 되기만 하면, 그렇게만 된다면. 내가 전에 얘기 못했던 내 꿈말이야. 내가 오라비랑 같이 우리 마을 이서군에 돌아가서 우리 땅에 농사지으면서 오순도순 가족 이루고 사는 거였어. 오라비도 나랑 같이 이 꿈 꿔줬으면 좋겠어. 아까 그 아저씨가 우릴 좀만 더 도와주면 정말 내 꿈이 이루어질 수도 있을 것 같은데.